పారిశ్రామికవేత్తలకు అభివృద్ధి కేంద్రం అహ్మదాబాద్ సంస్థ సాయంతో నిర్వహణ 4 ఏళ్లలో 50,000 మందికి శిక్షణ లక్ష్యం 6 నెలల పాటు అండగా అభివృద్ధి కేంద్రం 𝐸ఐతో రాష్ట్ర ప్రభుత్వం ఒప్పందం శ్రీధర్బాబుతో సంస్థ డీసీ సమావేశం హైదరాబాద్ లో తైవాన్ పారిశ్రామిక పార్క్ ఎంఎస్ఎంఈలో మహిళలకు ప్రాధాన్యం అంటూ చూస్తా ఉన్నాం. సో చూడాలి మరి, ఎందుకంటే పారిశ్రామిక రంగానికి ఈ ప్రభుత్వం పెద్దపీట వేస్తున్నట్టు చాలా స్పష్టంగా తెలుస్తుంది. సో పారిశ్రామిక రంగంలో భాగంగా అనేకమైనటువంటి పెట్టుబడులు ఈ రాష్ట్రానికి ఈ మధ్యలోనే రావడం జరుగుతూ ఉంది. సో దానిపైన కూడా పెద్ద ఎత్తున ఫోకస్ ఈ రాష్ట్ర ప్రభుత్వం కూడా ఫోకస్ పెట్టినట్టుగా మనకు స్పష్టమైనటువంటి సమాచారం అయితే వస్తూ ఉంది. ఒకసారి దాని గురించి కూడా ఏమేమి కంపెనీలు వచ్చాయో దాని గురించి కూడా మీకు వివరించేటువంటి ప్రయత్నం చేస్తాం మిత్రులారా. సో నిన్న అంటే ఒక టీం అయితే మంచి టీం అయితే పెట్టడం జరిగింది. సో దానికి కూడా చాలా పెద్ద ఎత్తున శ్రీధర్బాబు గారు నాయకత్వం వహిస్తున్న విషయాన్ని మనందరం కూడా గమనించాలి. శ్రీధర్బాబు కూడా చాలా ఎఫెక్టివ్ లీడర్, మామూలు లీడర్ కూడా కాదు, నిజంగా ఆయన ఒక మంచి క్రెడిబిలిటీ ఉన్న లీడర్. నెక్స్ట్ ఇక్కడ చూడండి, ఈ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత ప్రతిపాదనలు ఇలా ఉన్నాయి చూడండి. ఒకసారి ఎన్ని కంపెనీలు ఒకసారి మీరు క్లియర్గా చూస్తే క్లియర్ అర్థమవుతుంది. ఐటీసీ పేపర్ డివిజన్ 4,000 కోట్ల పెట్టుబడి, దాదాపు 230 మందికి ఉపాధి, ఇంకా చాలా పెద్దగా ఉంటుంది. ప్రీమియర్ ఎనర్జీస్ 3,342 కోట్లతో పెట్టుబడి. ప్రీమియర్ ఎనర్జీస్ 2020 ప్రీమియర్ ఎనర్జీస్ 700 కోట్లు. లోహం మెటీరియల్స్ 500 కోట్లు. టాటా అడ్వాన్స్ సిస్టమ్స్ 690 కోట్లు. డెక్కన్ సిమెంట్స్ 1200 కోట్లు. హార్ట్సన్ ఆగ్రో ప్రొడక్ట్స్ 550 కోట్లు. రెన్యూసిస్ ఇండియా 407 కోట్లు. ఇట్లా జెమినీ యాడబుల్స్, స్పిన్ మ్యాక్స్ టైల్స్, మహారాష్ట్ర సిమ్లెస్, లెన్స్ కార్డ్ సొల్యూషన్స్, మయోరా ఇండియా, ఆర్ఎంజే వెరిటబుల్, మానే ఇండియా, సిరో ఫార్మా, బ్లూ క్రాఫ్ట్, మోనిన్ ఇండియా, మలబార్ గోల్డ్, మై హోమ్, ఐటీస్ ఫుడ్ డివిజన్, మరో 2 పరిశ్రమ ప్రతిభలు ప్రభుత్వం దగ్గర ఉన్నాయి. సో ఇట్లా పెద్ద ఎత్తున కొన్ని వేల కోట్ల పెట్టుబడులు ఈ 9-10 నెలల కాలంలో ఈ రాష్ట్రానికి రావడం జరిగింది. దీనిలో పారిశ్రామిక పాలసీ అవుతుందో దాని మీద డిపెండ్ అయ్యే ఈరోజు పెట్టుబడులనే వస్తాయి. సో ఈ రాష్ట్ర ప్రభుత్వం ఏర్పడిన తర్వాత పారిశ్రామిక విధానంలో చాలా దూకుడుగా వ్యవహరిస్తున్నట్టు తెలుస్తోంది. ఎవరైతే పెట్టుబడులు పెట్టడానికి వస్తారో వారికి అనువైన స్థలం ఈ దేశంలో ఈ ప్రస్తుతం ఉన్నటువంటి తరుణంలో హైదరాబాద్ అన్ని పరిశ్రమలకు ఏదైతుందో ఒక అనువైనటువంటి ప్లేస్గా కనబడతా ఉంది. కాబట్టి ఆ పరిశ్రమలన్నిటికీ కూడా ఒక ఆప్షన్ హైదరాబాద్ అయిపోయింది. సో హైదరాబాద్ రావాలంటే ఖచ్చితంగా ఇక్కడ ఉన్నటువంటి రాష్ట్ర ప్రభుత్వం సహకరించాలి. సో హైదరాబాద్ లో రావాలి అంటే రాష్ట్ర ప్రభుత్వం సహకరించాలి. సో రాష్ట్ర ప్రభుత్వం కూడా చాలా స్పష్టంగా ఈ పాలసీని పారిశ్రామిక రంగానికి అనుకూలంగా ఉంది కాబట్టి, అదేవిధంగా సమర్థమైనటువంటి నాయకత్వం శ్రీధర్బాబు నాయకత్వంలో ఉంది కాబట్టి సో వాళ్ళు చాలా స్పష్టంగా ఇన్ని కంపెనీలు రావడం జరుగుతోంది. రేవంత్ రెడ్డి చొరవ కావచ్చు, ఇటు శ్రీధర్బాబు యొక్క వాస్తవంగా ఆయన ఎడ్యుకేటెడ్, శ్రీధర్బాబు అనేటువంటి వ్యక్తి ఎడ్యుకేటెడ్ కాబట్టి ఆయనకు ఖచ్చితంగా ఒక మంచి అవకాశం, మంచి నాలెడ్జ్ ఉంటుందని కాబట్టి ఆయన కంప్లీట్గా ఈరోజు గత ప్రభుత్వంలో కేటీఆర్ మాటలకే పరిమితమైంది. గుర్తుపెట్టుకోండి, శ్రీధర్బాబు ఎప్పుడు కూడా మాటలు తక్కువ చెప్తాడు, పని ఎక్కువ వేస్తాడు. కేటీఆర్ మాటలు ఎక్కువ చెప్తాడు, పని తక్కువ వేస్తాడు. సో అందుకే ఏదో ఇంగ్లీష్లో మాట్లాడని చెప్పేసి అనుకుంటాను, కానీ ఆయన కంటే అద్భుతంగా ఇంగ్లీషు శ్రీధర్బాబు గారు మాట్లాడతారు. అద్భుతమైనటువంటి పరిపాలన, అద్భుతమైనటువంటి ఏదైతే అడ్మినిస్ట్రేటివ్ స్కిల్స్ అవుతున్నాయో అవన్నీ కూడా శ్రీధర్బాబు గారికి ఉండడం జరిగింది. కానీ శ్రీధర్బాబు ముందు కేటీఆర్ ఒక బాల్ బచ్చగాడు. శ్రీధర్బాబు ముందు కేటీఆర్ ఒక బాల్ బచ్చా. ఎప్పుడన్నా ఏనాడన్నా ఈ విధంగా వీళ్ళు వచ్చినటువంటి 10 నెలల్లో ఇన్ని వస్తూ ఉంటే కేటీఆర్ ఏం చేసిండు? గత 10 ఏళ్ల కాలంలో ఎన్ని పరిశ్రమలు తీసుకురావాల్సిన అవసరం ఉండే? ఎప్పుడు కూడా ట్విట్టర్లో ఎక్స్లో పెట్టాలి, దాన్ని షో ఆఫ్ చేయాలి తప్ప ఆయనకు వేరే యావ లేదు అనేటువంటి విషయాన్ని గుర్తుపెట్టుకోవాలి. సో ఇది పారిశ్రామిక రంగానికి సంబంధించినటువంటి ఇన్ఫర్మేషన్ మిత్రులారా. పారిశ్రామికవేత్తలకు అభివృద్ధి కేంద్రం అహ్మదాబాద్ సంస్థ సాయంతో నిర్వహణ 4 ఏళ్లలో 50,000 మందికి శిక్షణ లక్ష్యం 6 నెలల పాటు అండగా అభివృద్ధి కేంద్రం 𝐸ఐతో రాష్ట్ర ప్రభుత్వం ఒప్పందం శ్రీధర్బాబుతో సంస్థ డీసీ సమావేశం హైదరాబాద్ లో తైవాన్ పారిశ్రామిక పార్క్ ఎంఎస్ఎంఈలో మహిళలకు ప్రాధాన్యం అంటూ చూస్తా ఉన్నాం. సో చూడాలి మరి, ఎందుకంటే పారిశ్రామిక రంగానికి ఈ ప్రభుత్వం పెద్దపీట వేస్తున్నట్టు చాలా స్పష్టంగా తెలుస్తుంది. సో పారిశ్రామిక రంగంలో భాగంగా అనేకమైనటువంటి పెట్టుబడులు ఈ రాష్ట్రానికి ఈ మధ్యలోనే రావడం జరుగుతూ ఉంది. సో దానిపైన కూడా పెద్ద ఎత్తున ఫోకస్ ఈ రాష్ట్ర ప్రభుత్వం కూడా ఫోకస్ పెట్టినట్టుగా మనకు స్పష్టమైనటువంటి సమాచారం అయితే వస్తూ ఉంది. ఒకసారి దాని గురించి కూడా ఏమేమి కంపెనీలు వచ్చాయో దాని గురించి కూడా మీకు వివరించేటువంటి ప్రయత్నం చేస్తాం మిత్రులారా. సో నిన్న అంటే ఒక టీం అయితే మంచి టీం అయితే పెట్టడం జరిగింది. సో దానికి కూడా చాలా పెద్ద ఎత్తున శ్రీధర్బాబు గారు నాయకత్వం వహిస్తున్న విషయాన్ని మనందరం కూడా గమనించాలి. శ్రీధర్బాబు కూడా చాలా ఎఫెక్టివ్ లీడర్, మామూలు లీడర్ కూడా కాదు, నిజంగా ఆయన ఒక మంచి క్రెడిబిలిటీ ఉన్న లీడర్. నెక్స్ట్ ఇక్కడ చూడండి, ఈ రాష్ట్ర ప్రభుత్వం వచ్చిన తర్వాత
ఇవి ప్రతిపాదనలు ఇలా ఉన్నాయి చూడండి ఒకసారి ఎన్ని కంపెనీలు ఒకసారి మీరు క్లియర్గా చూస్తే క్లియర్ అర్థమవుతుంది. ఐటీసీ పేపర్ డివిజన్ 4,000 కోట్ల పెట్టుబడి, దాదాపు 230 మందికి ఉపాధి, ఇంకా చాలా పెద్దగా ఉంటుంది. ప్రీమియర్ ఎనర్జీస్ 3,342 కోట్లతో పెట్టుబడి, ప్రీమియర్ ఎనర్జీస్ 2020, ప్రీమియర్ ఎనర్జీస్ 700 కోట్లు, లోహం మెటీరియల్స్ 500 కోట్లు, టాటా అడ్వాన్స్ సిస్టమ్స్ 690 కోట్లు, డెక్కన్ సిమెంట్స్ 1200 కోట్లు, హార్ట్సన్ ఆగ్రో ప్రొడక్ట్స్ 550 కోట్లు, రెన్యూసిస్ ఇండియా 407 కోట్లు. ఇట్లా జెమినీ యాడబుల్స్, స్పిన్ మ్యాక్స్ టైల్స్, మహారాష్ట్ర సిమ్లెస్, లెన్స్ కార్డ్ సొల్యూషన్స్, మయోరా ఇండియా, ఆర్ఎంజే వెరిటబుల్, మానే ఇండియా, సిరో ఫార్మా, బ్లూ క్రాఫ్ట్, మోనిన్ ఇండియా, మలబార్ గోల్డ్, మై హోమ్, ఐటీస్ ఫుడ్ డివిజన్, మరో 2 పరిశ్రమ ప్రతిభలు ప్రభుత్వం దగ్గర ఉన్నాయి. సో ఇట్లా పెద్ద ఎత్తున కొన్ని వేల కోట్ల పెట్టుబడులు ఈ 9-10 నెలల కాలంలో ఈ రాష్ట్రానికి రావడం జరిగింది. దీనిలో పారిశ్రామిక పాలసీ అవుతుందో దాని మీద డిపెండ్ అయ్యే ఈరోజు పెట్టుబడులనే వస్తాయి. సో ఈ రాష్ట్ర ప్రభుత్వం ఏర్పడిన తర్వాత పారిశ్రామిక విధానంలో చాలా దూకుడుగా వ్యవహరిస్తున్నట్టు తెలుస్తోంది. ఎవరైతే పెట్టుబడులు పెట్టడానికి వస్తారో వారికి అనువైన స్థలం ఈ దేశంలో ఈ ప్రస్తుతం ఉన్నటువంటి తరుణంలో హైదరాబాద్ అన్ని పారిశ్రామిక పరిశ్రమలకు ఏదైతుందో ఒక అనువైనటువంటి ప్లేస్గా కనబడతా ఉంది. కాబట్టి ఆ పరిశ్రమలన్నిటికీ కూడా ఒక ఆప్షన్ హైదరాబాద్ అయిపోయింది. సో హైదరాబాద్ రావాలంటే ఖచ్చితంగా ఇక్కడ ఉన్నటువంటి రాష్ట్ర ప్రభుత్వం సహకరించాలి. సో హైదరాబాద్ లో రావాలి అంటే రాష్ట్ర ప్రభుత్వం సహకరించాలి. సో రాష్ట్ర ప్రభుత్వం కూడా చాలా స్పష్టంగా ఈ పాలసీని పారిశ్రామిక రంగానికి అనుకూలంగా ఉంది కాబట్టి, అదేవిధంగా సమర్థమైనటువంటి నాయకత్వం శ్రీధరబాబు నాయకత్వంలో ఉంది కాబట్టి సో వాళ్ళు చాలా స్పష్టంగా ఇన్ని కంపెనీలు రావడం జరుగుతోంది. రేవంత్ రెడ్డి చొరవ కావచ్చు, ఇటు శ్రీధరబాబు యొక్క ఆయన వాస్తవంగా ఆయన ఎడ్యుకేటెడ్, శ్రీధరబాబు అనేటువంటి వ్యక్తి ఎడ్యుకేటెడ్ కాబట్టి ఆయనకు ఖచ్చితంగా ఒక మంచి అవకాశం, మంచి నాలెడ్జ్ ఉంటుంది కాబట్టి ఆయన కంప్లీట్గా ఈరోజు గత ప్రభుత్వంలో కేటీఆర్ మాటలకే పరిమితమైంది. గుర్తుపెట్టుకోండి, శ్రీధరబాబు ఎప్పుడు కూడా మాటలు తక్కువ చెప్తాడు, పని ఎక్కువ వేస్తాడు. కేటీఆర్ మాటలు ఎక్కువ చెప్తాడు, పని తక్కువ వేస్తాడు. సో అందుకే ఏదో ఇంగ్లీష్లో మాట్లాడని చెప్పేసి అనుకుంటాను, కానీ ఆయన కంటే అద్భుతంగా ఇంగ్లీషు శ్రీధరబాబు గారు మాట్లాడతారు. అద్భుతమైనటువంటి పరిపాలన, అద్భుతమైనటువంటి ఏదైతే అడ్మినిస్ట్రేటివ్ స్కిల్స్ అవుతున్నాయో అవన్నీ కూడా శ్రీధరబాబు గారికి ఉండడం జరిగింది. కానీ శ్రీధరబాబు ముందు కేటీఆర్ ఒక బాల్ బచ్చగాడు. శ్రీధరబాబు ముందు కేటీఆర్ ఒక బాల్ బచ్చా. ఎప్పుడన్నా ఏనాడన్నా ఈ విధంగా వీళ్ళు వచ్చినటువంటి 10 నెలల్లో ఇన్ని వస్తూ ఉంటే కేటీఆర్ ఏం చేసిండు? గత 10 ఏళ్ల కాలంలో ఎన్ని పరిశ్రమలు తీసుకురావాల్సిన అవసరం ఉండే? ఎప్పుడు కూడా ట్విట్టర్లో ఎక్స్లో పెట్టాలి, దాన్ని షో ఆఫ్ చేయాలి తప్ప ఆయనకు వేరే యావ లేదు అనేటువంటి విషయాన్ని గుర్తుపెట్టుకోవాలి. సో ఇది పారిశ్రామిక రంగానికి సంబంధించినటువంటి ఇన్ఫర్మేషన్ మిత్రులారా.